আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আবার আরেকটা ভিডিও লইয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আমি তো আলহামদুলিল্লাহ আল্লাহর রহমতে এখন পর্যন্ত বেশ ভালা আছি। আজকে আমরা একটু টেঙ্গা পাতা উঠাইছি, আমরার গার্ডেন থাকি আর কি, ধরছে। আমার আম্মার কিতা ছোটো ছোটো গাছ আছে আর কি, গার্ডেন আছে ছোটো একটা, সব কিছু মিলাইয়া আর কি, ছোট্ট একটা গার্ডেন থাকি টেঙ্গা পাতা উঠাইয়া আনছি। উঠানির সময়, তোলার সময় ভিডিও করতাম পারছি না, সরি। যে সুন্দর সুন্দর সবুজ সবুজ ফ্রেশ হইলফা পাতা, মানে টেঙ্গা পাতা, আপনারা অনেকে চিনরা আমি জানি। হইলফা পাতা আমরার সিলেটর সবেউ প্রায় চিনবা, জানি না আপনারা সবে চিনরা কিনা না। তো আমরা এখন কিতা করিয়ার, একটু ক্লিন করিয়া, বাছিয়া উছিয়া রেডি করি নিয়ার। এখন ফাইনালি সাবিনায় ক্লিন করার লাগি কিতা পুকুরো লইয়া যাইবা। কারণ অইলো গিয়া পুকুরো যেলা ফ্রেশভাবে সুন্দর করিয়া ক্লিন করা অয়, আসলে বাড়িত ইলা অত সুন্দর করি ক্লিন করা যায় না। কারণ গ্রামর মানুষ, গ্রামর ভিতরে পুকুর থাকলে পুকুরো একবার মানে সুন্দর করিয়া ক্লিন করইন, পরে ফাইনালি বাড়িত আরেকবার ক্লিন করা যায়। তো খুব সুন্দর অয়, খুব পরিষ্কার অয়। সাবিনায় লইয়া আইছইন পুকুরো সুন্দর করিয়া পাতা ক্লিন কররা, আমরা একটু চাটনি করমু। টেঙ্গা পাতা দি চাটনি আসলে অসম্ভব মজা, খুব ভালা লাগে। রসুন দিয়া তারপর কিলা ভাজি করি, অবশ্যই আপনারা লগে থাকবা, দেখবা। ভালা লাগলে আমার চ্যানেলটাত একটু নতুন কেউ ভিজিট করলে সাবস্ক্রাইব করিয়া যাইবা। আর যদি বেশ ভালা লাগে একটা কমেন্টস করিয়া রাখিয়া যাইবা। সুন্দর একটা কমেন্টসে খুব বেশি আমি খুশি অই। আপনারার সুন্দর একটা কমেন্টসে আমারে ভিডিও দেওয়ার উৎসাহ বাড়ায়, ব্লগ করার উৎসাহ বাড়ায়। একটা লাইক দিলাইবা অবশ্যই, যারা যারা এখনো লাইক দিছইন না। আর thank you so much যারা যারা আমার প্রিমিয়ারো এখন আছইন। এভরিওয়ান, প্রিমিয়ারো যারা যারা আছইন, সুন্দর সুন্দর কমেন্টস কররা, সকলরে ওয়েলকাম করিয়া নিলাম রেহানা ব্লগ চ্যানেল থাকি। আমি রেহানা। দেশ বিদেশেও যে যেখানো আছইন, সবর লাগি রইল মন থাকি দোয়া আর অনেক অনেক ভালোবাসা। দোয়া করবা আমার লাগি, আমার ফ্যামিলির লাগি। আমিও দোয়া করি আপনারার লাগি, আপনারার ফ্যামিলির সবর লাগি, ভালা থাকতা, সুস্থ থাকতা। আমরা এখন টেঙ্গা পাতা বানাইয়া নিয়ার, বইয়া আমি আর কি বইয়া বইয়া কাটিয়ার টেঙ্গা পাতা ক্লিন শেষে আর কি। এখন একটু চাটনি করমু, টক কিচ্ছু, টেঙ্গা কিচ্ছু অইলে খাইতে আসলে খুব ভালা লাগে, খুব মজা লাগে। আর আমি তো একটু টেঙ্গা পাগল, অবশ্যই টেঙ্গা কিচ্ছু অইলে একটু ভাতত খাইতাম পারি, একটু বেশি মজা করিয়া। যার কারণে যে কোনো ওয়াক্ত আর কি খাওয়ার সময় আমি টেঙ্গা কিচ্ছু রান্না করি। তো হইলফা পাতা বা টেঙ্গা পাতা একদম রেডি, কাটাকুটি শেষ। এখন আমি একটু বয়াই দিমু, কারণ টেঙ্গা রান্দিয়া খাইতাম। হ্যাঁ, এখন পেটো ভুক লাগছে, বাট চাইয়ার একটু টেঙ্গা রান্দিলাই, টেঙ্গা একটু ভাজি করিলাই বা চাটনি করিলাই, পরে কিতা করমু, খাওয়া দাওয়া করমু। দিলাম ইকানো একটু রসুন কুচি করিয়া তেলর মাঝে, এখন একটু ব্রাউন কালার করিয়া নিমু। সবেউ কম বেশি হইলফা পাতা ভাজি করতা জানইন বা চাটনি করতা জানইন, একটা আমি আর শিখাইবার কিচ্ছু নাই। যেহেতু আমি কিছু না কিছু ভিডিওর মাঝে কিতা করি, ব্লগ করি, শেয়ার করি আপনারার লগে, ভিডিও শুট করিয়া শেয়ার করি, অউ কারণে শেয়ার করা, ক্যামেরা হাতো নেওয়া, আর একটু তো ফ্রি অইছি এখন, এর কারণে বাপর বাড়িত তো আপনারা তো জানরা। ইকানো পর্যাপ্ত পরিমাণ আমি মরিচ দিছি, একটু টক টক ঝাল অইবো আর কি, তো ভালা লাগবো, মজা লাগবো, যার কারণে হালকা হলুদ গুঁড়া দিমু। ধনিয়া গুঁড়া দেওয়া যায় না, প্রয়োজন নাই আর কি। ধনিয়া গুঁড়া না দিলে বেশি ভালা অয়। যদি ভালা লাগে আপনারা দিবা, না লাগলে স্কিপ করা যায়। তো এখন আমি টেঙ্গা পাতা দিলাইছি, আসলে খুব মজা অইছে আলহামদুলিল্লাহ। অউ দিনর টেঙ্গা পাতা খুব বেশি মজা অইছিল। আর অলা রান্না করলে ভালা লাগে, খাইতা পারবা আপনারাও চাইলে, যদি হইলফা পাতা থাকে আপনারার বাড়ি। আর বেশিরভাগ সবুজ যে হইলফা, ওটা আমার ভালা লাগে, আমার একটা পছন্দ আর কি। এখনো লবণ দিছি না, এখন একটু পর্যাপ্ত পরিমাণ লবণ দিলাম। আর লবণটা একটু চাইয়া দিতে অইবো টেস্ট করিয়া, কারণ একটা তো একদম হিজিয়া কমি যাইবো, টেঙ্গা পাতা হিজিয়া একদম কমি যাইবো। তো এখন অইলো গিয়া একটু হিজিয়া আইছে, দেখতা পাররা অই গেছে গিয়া, সবুজ সবুজ কালার রইছে। আর ভিডিওর মাঝে কিচ্ছু আর নাই, ভিডিও এখানো কিতা করিলাইমু, শেষ করিলাইমু। এখন আমি খাওয়া দাওয়া করমু। আপনারা সব ভালা থাকবা, সুস্থ থাকবা, আগামী ভিডিওর অপেক্ষায় থাকবা। আসসালামু আলাইকুম এভরিওয়ান।